హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిరుల వంట ఛానల్. ఈరోజు మనం చేసుకోబోయే రెసిపీ పెప్పర్ చికెన్. ఇందుకు కావాల్సిన ఇంగ్రీడియంట్స్: చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్న టమోటా, ఆనియన్, 1 స్పూన్ గార్లిక్ పేస్ట్, అలాగే దాల్చిన చెక్క, 2 లవంగాలు, 2 యాలకులు, కొంచెం సోంపు, కొంచెం ధనియాలు, మిరియాలు, జీలకర్ర. ఈ స్పైసెస్ అన్నింటినీ ఒక కడాయిలో వేసుకొని నిమిషం పాటు లో ఫ్లేమ్లో దోరగా వేయించుకోవాలి. ఇలా వేయించుకున్న స్పైసెస్ని మిక్సీ జార్లో వేసుకొని గ్రైండ్ చేసుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి కడాయిలో 3 స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయ్యాక ఆనియన్స్ వేసుకోవాలి. తర్వాత 2 రెమ్మల కరివేపాకు వేసుకోవాలి. ఇలా ఆనియన్స్ బాగా మగ్గేంత వరకు ఫ్రై చేసుకోవాలి. ఆనియన్స్ మగ్గిన తర్వాత 1 స్పూన్ జింజర్ గార్లిక్ పేస్ట్ వేసుకోవాలి. గార్లిక్ పేస్ట్ పచ్చిదనం పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇందులో ఇప్పుడు ముందుగా కట్ చేసి పెట్టుకున్న టమోటా ముక్కల్ని వేసుకోవాలి. టమోటా ముక్కలు బాగా మగ్గేంత వరకు ఫ్రై చేసుకోవాలి. ఇందులో చిటికెడు పసుపు, తగినంత ఉప్పు, 1 స్పూన్ కారపొడి వేసి బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో ముందుగా కడిగి పెట్టుకున్న చికెన్ ముక్కల్ని వేసుకోవాలి. చికెన్ని బాగా కలుపుకొని 20 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఇప్పుడు చికెన్లో వాటర్ అంతా పోయి ఆయిల్ పైకి తేలేంత వరకు ఫ్రై చేసుకోవాలి. ముందుగా గ్రైండ్ చేసి పెట్టుకున్న స్పైసెస్ని యాడ్ చేసుకోవాలి. ఈ మిశ్రమం అంతా చికెన్కి బాగా పట్టేలాగా మిక్స్ చేసుకోవాలి. ఇలా మరొక 10 నిమిషాల పాటు లో ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. ఇప్పుడు కొత్తిమీర, కరివేపాకు వేసుకొని గార్నిష్ చేసుకోవాలి. చూసారుగా, చాలా ఈజీగా పెప్పర్ చికెన్ చేసుకోవచ్చు. మీరు కూడా ఈ రెసిపీని ఒకసారి ట్రై చేయండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు సిరుల వంట ఛానల్.